맹꽁이 중국어 티비 오늘도 꽁이와 함께하는 중국 관영어 중간 정리시간이 되었습니다 나도 원어민처럼 말할 수 있는 것들을 위하여 힘차게 가 봅시다 롤 마지어 탄론하다 정체를 드러내다 롤 마지어 롤 마지어 두 거 봐 이 사기꾼은 조만간 정체를 드러낼 거시다 등지자 롤 마지어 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 롤 마 를 항상 조심히隐瞒 자신의真실 성분 그런데 결국 역시 를 를 마뼈 를 항상 조심히隐瞒 자신의真실 성분 그런데 결국 역시 를 를 마뼈 를 항상 조심히隐瞒 자신의真실 성분 그런데 결국 역시 를 를 마뼈 를 를 마뼈 를 를 어떻게 해? 이 를 무슨 말이야? 를 지금 어떻게 해? 를 마뼈 를 마뼈 를 마뼈 를 마뼈 를 바람 를 마뼈 그 말 들을 필요 없어, 전 헛떡떡이야 이 도양아치는 보기에는 흉각하고 사나워 보이지만 사실은 모두 흑색이나 마찬가지에 있는 것 같다 저 양가 샤오오오오는 칸상취한 슝한 칠시 도시 지 랏호우 부용 파 저 양가 샤오오오는 칸상취한 슝한 칠시 도시 지 랏호우 부용 파 저 양가 샤오오오는 칸상취한 슝한 칠시 도시 지 랏호우 부용 파 상대팀의 첫 끽다리야말로 실력도 없으니 혹은 별로이니까 너무 거래할 필요 없어 그는 이 사소한 일에 대해 지나치게 집착해 전혀 그럴 필요가 없는데 칠시 도시 지 랏호우 칠시 도시 랏호우 칠시 도시 랏호우 칠시 도시 랏호우 아니. 칠시 도시 랏호우 그녀는 업무에서 세세한 부분까지 아주 신경을 썼는데 심지어 불필요한 부분까지 집착하는 게 있다 그녀는 업무에서 집착하는 게 있다면 심지어 불필요한 부분까지 집착하는 게 있다면 심지어 불필요한 부분까지 집착하는 게 있다 그녀는 업무수 업무를 준비할 게 있다면 심지어 불필요한 부분까지 집착하는 게 있다면 주에는 다인 이렇게 그녀는geld곤에 불편합니다 弟弟不但倔强,而且愛鑽牛角尖 弟弟不但倔强,而且愛鑽牛角尖 壯南墻 실패를 하다 해결할 수 없는 난관에 부딪치다 자기가 당해봐야 한다 壯南墻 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 이 아이는 유난히 고집이 세서 아마 실패를 하여도 생각을 바꾸지 않을 것이야 这还是特别固執 估计壯南墻了,也未必会回頭 这还是特别固執 估计壮难强了 也未必会回头 这孩子特别固执 估计壮难强了 也未必会回头 그냥 내버려 돌아 긴 자기가 몇 번 당해봐야 납득이 가게 될 것이다 随他去吧 让他多撞几回南墙 就会想通了 随他去吧 让他多撞几回南墙 就会想通了 随他去吧 让他多撞几回南墙 就会想通了 해결할 수 없는 난관에 부딪히면 副집을 부리지 말고 방향을 바꾸어 자신에게 더 적합한 길을 찾으면 된다 撞了南墙 就换个方向 寻找更适合自己的路就行 撞了南墙 就换个方向 寻找更适合自己的路就行 撞了南墙 就换个方向 寻找更适合自己的路就行 桃花运 연애 운 이승 운 애정 운 桃花运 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 今年的桃花运如何 来 来 我帮你看看 今年的桃花运如何 너 이건 여러분이 따르려나 봐? 혹은 오려나 봐? 이렇게 많은 미녀들이 늘 찾자우니? 니 즉시야走桃花윈了 여기 복숭아 꽃이 만발하였습니다. 싱글이신 분들은 모두 와서 애정운 점 얻어 가세요. 여기 이렇게 사랑한다. 싱글자다 plusieurs 싱글자기도 다른 것이라고 생각한다. 这里的桃花盛开了,单身的都来沾点桃花运吧 这里的桃花盛开了,单身的都来沾点桃花运吧 这里 应该 wel 请不吝啤 再见 再见